วัสดีครับพี่น้องครับ มื้อนี้ก็อยู่กับช่องยูทูบต้นกับกรบ้านดงหมากไฟครับ กะมื้อนี้กะสิพาพี่น้องครับมาหาหน่อไม้คือเก่าแล้วนะครับเนาะ ตอนนี้เฮากะอยู่ป่าหน่อไม้ครับ มื้อนี้มาแต่เช้าครับพี่น้องครับ ย้านมันฮ้อน เมื่อวานเป็นจั่งใดก่อน สุดๆเลยครับพี่น้องครับ เมื่อวาน เมื่อย ฮ้อนกะฮ้อน มุดเข้ากอใดกะพ้อแต่ฮอยคนสับเนาะครับเนาะ กะแบบว่ามันกะฮ้อน มันกะท้อล่ะครับพี่น้อง มันบ่ได้หน่อไม้ มันมุดเข้าไป มันกะพ้อฮอยคนสับจั่งซี้นะ กะเคลียร์ๆๆๆเบิ่งปึ๊บ กะบ่มีจั่งซี้นะครับพี่น้อง มันกะเลยแบบจั่งใดก่อน อยากสิพักผ่อน แต่พอหายเมื่อยแล้ว คือเก่าครับพี่น้องครับ มาได้คือเก่าครับ เพราะมันเซาเมื่อยแล้ว ไปครับพี่น้องครับ มาลุ้นนำต้นนำแม่กรครับ ว่ามื้อนี้สิหมานบ่ครับ ฝากเป็นกำลังใจ กดติดตามช่องยูทูบ กดไลค์ แล้วก็กดแชร์ อุ้ย ก่อนมึง ก่อนมึง เห็นบ่ มันขึ้นแหนงนะ พุ้น อยู่กอพุ้น กดไลค์ กดแชร์ กดติดตามทั้งเพจเฟซบุ๊ก แล้วก็ทางช่องยูทูบให้ต้นกับแม่กรแหน่เด้อครับ ไป ให้กรเฮาสิหมานบ่น้อมื้อนี้เนาะ สวัสดีครับ มาย่างป่าเป็นหมู่ต้นกับแม่กรแหน่เด้อครับพี่น้อง แล้วมาเบิ่งกอ มาเบิ่งป่าโซนที่ต้นกับแม่กรมาตอนแลงมื้อนั้นเนาะครับเนาะ เพราะว่ามายามมื้อแลงหลายมื้อแล้วนะครับ ก็เลยแวะมาส่องเบิ่งอีกนะครับเนาะ หาเทื่อมันเกิดแล้วครับ เบิ่งกอแรกครับพี่น้องครับ สิหมานบ่นี่ พ้อแล้วครับพี่น้องครับ มันเป็นหน่ออยู่ในๆเนาะครับเนาะ เอาไปส่องเบิ่ง โอ้ หน่อสวยด้วย มันแป๊บเลย แดงแป๊บเลย นั่นแหละ ถ้าบ่มาก็เสียดายจั่งซี้เท่าไหร่ก่อน นั่นแหละ เออ เห็นมันหลอกก็มีแฮงแล้ว พ้ออยู่บ่ก่อน พบแล้ว หน่อหนังดิน หน่อหนังดิน หน่อใหญ่ครับพี่น้อง โอ้ย เหลืองอุ้ยหุ้ยเลยครับนี่ หน่ออ่อนๆครับ นี่ครับ หน่อที่สองครับพี่น้องครับ นี่ก่อนแล้วมาเบิ่งๆให้นะ แล้วมาสกๆเบิ่งให้ นี่ครับพี่น้องครับ หน่อหนึ่งครับนั่น มีไหมพี่ต้น เจอแล้ว น่ะ หน่อหนังดิน น่ะ เดี๋ยวพี่หาหน่อหนังดิน เรียงกัน มัน ตอนนี้บ่มีคนเข้าเนาะ ไม่มีรอย บ่มีคนมุดเลยนะ เออ ไม่มีรอยคนขุดอะไรเลย ไปจั่งใดล่ะบัด มันเป็นย่านเชือก อือฮึ มันก้มหน่อย มันเป็นย่าน หนามตรงหัว โอ้ ดีดใส่เลย ดีนะบ่ถืกหนาม มันจะใหม่ โอ้ งามตัวไหนก่อน สวย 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 งามครับพี่น้องครับ นั่นแหละ ขาวๆ ครับพี่น้องครับ งามบ่ครับพี่ สองหน่อเนาะครับเนาะ สองยอด อวบๆ เลยครับนี่ ทางพุ้นก็มีบ่ ไอ้กอน ไอ้กอนลาวพ้อหน่อนางดินครับพี่น้อง อยู่ฝั่งทางพุ้น คือตาดีแท้ไอ้กอน แต่คือตาดีแท้ ยังแข็งอยู่ครับ ทางล่างเอาลงเลิกบ่ได้เนาะ โอ้ย หน่ออวบๆ เลยพี่น้องครับ มาครับ มาเอาอีกหน่อหนึ่งครับ หน่อนี่ก็งามเนาะครับเนาะ สุดยอดครับพี่น้องครับ อวบดีอีหลีครับ ตอนนี้มันอยู่ในหลืบไว้ก่อน นี่มันหนีบนะ งามบ่ ไอ้กอน สวย มันเป็นดอกหญ้าครับพี่น้องครับ อันนี้ก็เป็นผักปอดเนาะครับเนาะ ทางนี้อยู่ข้างฝั่งพุ้น ทางพุ้นมันเป็นแบบดอกหญ้าขาวโพลนเลยนะครับ นี่มันปลิวมา โอ้ย งามดี เลาะหากอไผ่ก่อนครับพี่น้องครับ เข้าแล้วเมื่อกี้ไง เริ่มไปได้ปะ สองอันพี่ก่อน เพิ่งเกิดเหรอ ขาวจั๊วะเลยก่อน มีอยู่หน่อหนึ่งครับพี่น้องครับ ปุ้น นั่นเห็นบ่ครับ เขียวๆ นะ มุดเข้ามาเบิ่งมันสั่นกระดออยู่นะครับ หน่อนั่น มืดตื้อๆ ครับ ทั้งใน ไอ้กอนลาวถางทางเข้าให้ก่อนครับพี่น้องครับ มันแคบๆ นะครับเนาะ มันได้มุดเข้านะครับ ถางคักถางแน่ครับไอ้กอน สุดยอดอีหลีเจ้า มื้อน่ะเฮ็ดทางเข้าให้ มา มา ออกมาเร็ว นี่ครับพี่น้องครับ ไอ้กอนลาวถางทางมานะครับเนาะ นี่ไผ่ที่ว่าถางมาเอายอดนี่แหละครับนี่ หันมาทางหลังพ้อยอดขึ้นกอสองยอดครับนั่นพี่น้องครับนั่น อันยอดหนึ่งนะครับเนาะ แล้วก็พุ้นยอดหนึ่งครับพุ้น นี่ครับพี่น้องครับ ยอดหนึ่งครับ อุ้ย โผล่ขึ้นมาแหมครับพี่น้อง งามครับ มดกะหลาย นี่ยอดเดียวไอ้ก่อน ตั้งนี่ มดหลายคักหน่อยก่อน มดแดง มื้อนี้ฮ้อนส่ำเมื่อวานไว้ก่อน อันนี้เหรอ เออ ไม่ก็ร้อนเท่าไหร่ ความรู้สึกก็บ่ค่อยฮ้อนส่ำเมื่อวานเนาะ แต่ว่าอันอาบเหงื่อแล้ว เหงื่อเต็มตัวอีกแล้ว บ่ฮ้อนส่ำเมื่อวาน แต่มันก็อบอ้าวนะครับ แต่ว่าเมื่อวานนี่ โอ้ย สุดยอดอีหลีครับ สิไปล้มอยู่กลางกอหน่อไม้เอาโลดเมื่อวาน พ้ออีกแล้วครับพี่น้องครับ อยู่ทางในครับพุ่น แล้วอีกก่อนเราหาทางเข้าก่อนครับ แต่แนมไปเห็นมันดันดินนะครับ โผล่ขึ้นมาพู้นอยู่หม่องหั้นเนาะครับเนาะ แต่ว่าบ่ทันได้อันเคลียร์หาดอกครับ เพราะว่าแนมไปพ้อซื่อนะครับ ให้เขาไปส่องเบิ่งดีๆอีกเทื่อหนึ่งอยู่ครับ นี่ครับพี่น้องครับ หมุนมาฮอดแล้วเนาะครับเนาะ นี่ หน่อใหญ่อยู่ก่อน ว่าแต่สิหน่อน้อยๆเด้ งามอยู่ครับพี่น้อง โอ้ ก็ได้หลายเติบอยู่ตะเลยกันมื้อนี้ เห็นบ่ ได้เยอะ หลายกว่าเมื่อวานหลายเติบเลย มีแต่หน่อใหญ่ๆจ้ะ ครับพี่น้องครับ ต้นกับอีกก่อนก็สิกลับบ้านแล้วนะครับเนาะ เดี๋ยวมาเบิ่งผลงานนำกันครับ นี่ครับผลงานเฮานะครับเนาะ มื้อนี้ก็ได้หน่อไม้งามอยู่ครับ ได้หลายกว่าเมื่อวานครับพี่น้อง มีตั้งแต่งามๆครับ ตามที่เห็นในคลิปเลยครับ ขอบคุณพี่น้องหลายๆครับ ที่เข้ามาย่างป่าเป็นหมู่ต้นกับอีกก่อนครับ ต้นกับอีกก่อนก็ฝากติดตามช่อง YouTube แล้วก็ทางเพจ Facebook ให้ต้นกับอีกก่อนได้ด้วยครับ ถ้าพี่น้องเบิ่งคลิปแล้ว ถ้าพี่น้องมักก็ซอยเป็นกำลังใจครับ กดติดตามแล้วก็กดไลค์กดแชร์ให้ต้นกับอีกก่อนได้ด้วยครับ เดี๋ยวจั่งค่อยพ้อกันคลิปหน้าครับพี่น้อง สำหรับคลิปนี้ก็ไว้ส่ำนี้ครับ ลากันไปก่อนครับ สวัสดีครับ ครับ นี่ครับ มื้ออื่นว่าสิพาพี่น้องไปเบิ่งทางนี้เนาะครับเนาะ ทางนี้นี่ตะกี้น้ำมันท่วมนะครับ ทางนั้นมันกำลังเริ่มแห้งครับ แต่ว่าก็เอารถเข้าบ่ได้ดอกพี่น้อง ก็เอารถจอดไว้แถวนี้ก็สิพากันย่างนะครับเนาะ แต่ว่าทางในน่ะมันกว้างครับ ต้นเบิ่งอยู่ในแผนที่นะ แต่ว่าต้นบ่ทันเคยย่างเข้าไปดอกครับ บ่ทันได้เคยไปเบิ่งสถานที่จริงนะครับ ว่ามันเป็นจั่งใด เบิ่งแต่อยู่ในแผนที่ครับ ว่ามันกว้างมันหยังส่ำใดเนาะครับเนาะ ไปครับพี่น้องครับ เดี๋ยวมื้ออื่นสิพามาเลาะนะครับเนาะ บัดเวลาสิกลับบ่มีแสงแดดหน่อยก่อนเนาะ ไม่มีแดด บ่มีแดดเลยครับ แต่ว่าก็เป็นเอาๆแหน่จักหน่อยครับ ไปครับพี่น้องครับ กลับแล้วครับบัดนี้ มาฮอดเฮือนแล้วครับ นี่นะครับเนาะ เป็นไงไอ้นัท นี่หลายเติบอยู่ หน่อใหญ่พอกินอยู่ หน่อใหญ่ๆอยู่ ฝานแกงแซ่บแล้ว